జరిగిన అవమానాన్ని భరించలేక నువ్వెక్కడ సూసైడ్ చేసుకుంటావో అని ఎంత టెన్షన్ పెట్టానో తెలుసా నేను? అలాంటి ప్రయత్నాలేమీ చేయలేదు అంటే నువ్వు చాలా గట్టిదానివే. అయిపోయిందా? ఇంకా ఏవైనా అనాల్సింది, చెప్పాల్సింది ఉందా? నీకు తెలియని విషయం ఏంటి అంటే నేను నా కోసం కంటే నా వాళ్ల కోసం, నా కుటుంబం కోసం ఎక్కువ ఆలోచిస్తాను కాబట్టి నాకేం జరిగినా పెద్దగా పట్టించుకోను. నాకు జరిగిన అవమానం నా కుటుంబంలో వాళ్ళకి ఎవరికైనా జరిగుంటే నేనేం చేసుండేదానో అప్పుడు నీకు తెలిసేది. నన్ను అవమానించాలన్న ప్లాన్తోనే నువ్వు అక్కడికి నన్ను తీసుకెళ్లావని తెలిసినా కూడా నేనింకా సైలెంట్గా ఎందుకున్నానో తెలుసా? ఎందుకునో? నువ్వు నా మరిది పెళ్ళానివి, నా అత్తామామలకి కోడలివి, నాకు తోడి కోడలివి, మా పిన్ని బాబాయిల కూతురువి, ఈ ఇంటి ఇల్లాలివి, అంటే నా కుటుంబ సభ్యురాలివి. కాబట్టే బతికిపోయావు, లేకపోతే నువ్వు చేసిన పనికి నీ తాట తీసుండేదాన్ని. నాకు అవమానం జరిగేలా చేయడం వల్ల నాకు పోయిందేమీ లేదు, నీకు వచ్చిందేం లేదు. అది నువ్వు అర్థం చేసుకుంటే ఇలా పిచ్చి పిచ్చి వాగుడు వాగేదానివి కాదు. నువ్వు బాధపడ్డం, ఏడవటం, కుమిలిపోవటం చూస్తే నేనెక్కడ పొంగిపోతాను అని, నీకు పోయిందేమీ లేదు, నాకు వచ్చిందేమీ లేదు అని కవర్ చేస్తున్నావు. నాకా విషయం తెలుసు. అందరి ముందు నువ్వు తల దించుకునేలా ఎందుకలా చేశానో తెలుసా? నాకు ఇష్టం లేని కమల్తో నువ్వు నాకు శోభను జరిపించావు, అందుకే చేశాను. నేను చేసింది నీ మంచి కోసం కాదు, నా బతుకు నాశనమైపోవాలని చేశావు. ఎదుటి వాళ్ల బతుకుల్ని బాగు చేయాలనుకోవడం తప్ప పాడు చేయాలనుకోవడం నాకు తెలీదు. అది నీకిప్పుడు అర్థం కాదులే. నేను చేసింది మంచా చెడా అన్నది ముందు ముందు నువ్వే తెలుసుకుంటావు. అది తెలుసుకునేంతవరకు నువ్విలాంటి తలకు మాసిన పనులు చేయకుండా ఉంటే నీకే మంచిది. మంచు చెడు తెలుసుకోకపోవటానికి నేనేమైనా ఎల్కేజీ స్టూడెంట్ అనుకున్నావా? నువ్వు ఎల్కేజీ స్టూడెంట్ అయితే నీ చేత గుంజేళ్లు తీయించి మరీ పాఠాలు నేర్పించేదాన్ని. అంత సీన్ లేదు నీకు. నువ్వు నాకు చేసింది మంచి కాదు, మోసం. నాకు చేసిన మోసాన్ని, ద్రోహాన్ని నువ్వు మంచనుకుంటే ఆ మంచిని మడత పెట్టి నీ దిండు కింద పెట్టుకో. చెప్పింది అర్థం చేసుకోలేని పరిస్థితుల్లో ఉన్న నీలాంటి వాళ్ళు ఇలాగే మూర్ఖంగా బిహేవ్ చేస్తారు. కరెక్ట్గా చెప్పావక్క. మూర్ఖత్వంగా, మొండిగా బిహేవ్ చేసేవాళ్ళు దేనికెలా రియాక్ట్ అవుతారో, ఎప్పుడు ఏం చేస్తారో తెలియదు కదా. అది గుర్తుపెట్టుకో.